ބަދަލުވާން އެދޭތީ، މިހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު. އައްސަލާމު ޢަލައިކުމް. މި ރަމްޟާން މަހު ތި އެންމެ ބޭފުޅުންނަށް ހާއްސަކޮށްލައިގެން ފަށާ މުޅިން އާ ސިލްސިލާ ޕްރޮގްރާމެއް ކަމަށްވާ ހާލަތު، މި ސިލްސިލާގެ އެންމެ ފުރަތަމަ ޕްރޮގްރާމަށް ތި އެންމެ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. ހާލަތު މި ނަމުން ވެސް ސިފަވާ ފަދައިން، މި ޕްރޮގްރާމްގެ ތެރެއިން ތިބޭފުޅުންނާ ހިއްސާކުރެވޭތޯ އަޅުންމެން މަސައްކަތްކުރާނީ އެކި މީހުންގެ ދިރިއުޅުމުގެ ހާލަތު. މި ސިލްސިލާގެ ކޮންމެ ޝޯއެއްގަ ތިބޭފުޅުންނާ ހަމަޔަށް ސިފަކޮށްދެވޭތޯ މަސައްކަތްކުރާ ކޮންމެ ވާހަކަޔަކީ ލޮލުން ކަރުނަ ފާއްދާލާ، ހިތަށް އަސަރުކުރުވާ ވާހަކަޔަކަށް ނުވެ ހިނގައިދާނެ. އެހެންނަމަވެސް، އޭގެން ކޮންމެ ވާހަކަޔަކީ ވެސް ބައެއްގެ ދިރިއުޅުމުގެ ހާލަތު ކޮންމެސް ގޮތަކަށް ސިފަކޮށްދޭ ވާހަކަޔަކަށް ވެގެންދާނެ. މީ ބައެއްގެ ދިރިއުޅުމުގެ ހަގީގަތް. މީގެން ކޮންމެ ހަގީގަތަކީ ވެސް ތަފާތު ހަގީގަތެއް. ބައެއްފަހަރު އެ ހާލަތަކީ ކުއްލިއަކަށް މެދުވެރިވާ ހާލަތަކަށް ވެދާނެ. އަނެއްބައިފަހަރު އެއީ ދިގުދެމިގެންދާ ހާލަތަކަށް ވެސް ވެގެން ހިނގައިދާނެ. އެހެން ނަމަވެސް، މީގެން ކޮންމެ ހާލަތަކުން ވެސް އެ ބުނެދެނީ މި މުޖްތަމަޢުގަ ދިރިއުޅެމުންދާ ބައެއްގެ ދިރިއުޅުން ހުރި ނެތްގޮތުގެ ވާހަކަތައް. ހާލަތުގެ މި ސިލްސިލާގެ އެންމެ ފުރަތަމަ ޝޯގަ ތިބޭފުޅުންނާ މި ހިއްސާކުރަނީ ދާނިޝްގެ ވާހަކަ. ދާނިޝަކީ ޚާއްޞަ އެހީތެރިކަމެއް، ޚާއްޞަ އަޅާލުމެއް ބޭނުންވާ ކުއްޖެއް. މި ހަފްތާގެ މި އެޕިސޯޑްގަ ތިބޭފުޅުންނާ މި ހިއްސާކުރަނީ ދާނިޝް ގޮވައިގެން ދާނިޝްގެ މަންމައާ ބައްޕަ އަދި އެއްބަނޑު އެއްބަފާ ކޮއްކޮ އުޅޭ ގޮތުގެ ވާހަކަ. މީ ދާނިޝްގެ ވާހަކަ. މިރޭ ހިއްސާކުރެވޭތޯ މި މަސައްކަތްކުރަނީ ދާނިޝްގެ ވާހަކަ. ދާނިޝްގެ މަންމައާ ބައްޕަ ނިހާޔާ އަޝްރަފް ކައިވެނިކުރީ 2011 ވަނަ އަހަރު. އެ ދެމަފިރިންނަށް ފުރަތަމަ ދަރިފުޅު ދާނިޝް ލިބުނީ 2013 ވަނަ އަހަރު. ދަރިފުޅު ލިބުނުއިރު އެ ދަރިފުޅު ވަރަށް ލޯބި. އެކަމަކު ދާނިޝްގެ ވިންދު ދަށްކަމަށް ފާހަގަކުރެވި، އެންއައިސީޔޫގަ އިންކިއުބޭޓަރެއްގަ 17 ދުވަސް ވަންދެން ދާނިޝް ބާއްވަން ޖެހުނު. އެ މުއްދަތުގަ ގާތުން ދިނުމުގެ ބަދަލުގަ ދާނިޝްއަށް ކިރުފޮދު ވެސް ދޭން ޖެހުނީ ފީޑިން ޓިއުބަށް އަޅައިގެން. 17 ދުވަސް ފަހުން ހޮސްޕިޓަލުން ޑިސްޗާޖް ކުރުމާއެކު ނިހާޔާ އަޝްރަފް ދާނިޝް ގޮވައިގެން ދިޔައީ ރަށަށް. އޭރަކު މާބޮޑު ތަފާތުތަކެއް ފާހަގައެއް ނުކުރެވޭ. އެހެނަސް ތުއްތު ދާނިޝްއަށް ގާތްގަނޑަކަށް 2 މަސް ފުރުނު ތަނާހެން ކުއްލި ކުއްލިއަށް ފިޓް ޖެހޭކަން ފާހަގަކުރެވެން ފެށި. އެހެނަސް އޭރު އެ ޖެހެނީ ފިޓް ކަމެއް ނިހާޔަށާ އަޝްރަފަކަށް ނޭނގުނު. ފުރަތަމަ ދަރިފުޅަށްވެފަ ދުވަހަކުވެސް އެކަހަލަ ކަމެއް ތަޖްރިބާ ކުރެވިފަ ނެތީމަ. އުމުރުން 4 މަހެއްހާ ދުވަސް ވީއިރުވެސް މިކަން ހަމަ މިގޮތަށް ދިމާވާތީ އުނގޫފާރު ހޮސްޕިޓަލަށް ގޮސް ޑޮކްޓަރަށް ދެއްކި ނަމަވެސް، އެއީ ކީއްވެގެންވާ ގޮތެއްކަމެއް ނުވަތަ އެވަނީ ކޮން ކަމެއްކަމެއް ބުނެދޭކަށް ޑޮކްޓަރަކަށް ވެސް ނޭނގުނު. އަބަދު ކަހަލަ ގޮތަކަށް މިކަން މިހެން ދިމާވާތީ، ކާފަމެން ކަހަލަ ހަރު މީހުން އެއީ ޖިންނި ޝައިޠާނުންގެ ފަރާތުން ކުރިމަތިވާ ކަމެކޭ، ރޫޙާނީ ކަމެކޭ ވެސް ބުނެ އުޅުނު ކަމަށްވޭ. ދާނިޝްއަށް ގާތްގަނޑަކަށް 4 މަހުގަ މާލެ އައިސް ޑޮކްޓަރ ނިޔާޝާގެ ލަފާ ހޯދި. އަދި ޑޮކްޓަރަށް ދާނިޝްއަށް ފިޓް ޖެހޭ ފަހަރު ފަހަރު އުޅޭ ގޮތް ފެންނަ ވީޑިއޯތައް ވެސް ދެއްކި. އެފަހަރު ދާނިޝް ބެލުމަށްފަހު އެއީ ވެސްޓް ސިންޑްރޯމް ކިޔާ ބައްޔަކަށް ވެދާނެ ކަމަށް ޑޮކްޓަރ ބުނި. އެހެންނަމަވެސް ސީދާ އެއީ ކޮން ބައްޔެއްކަން އެނގޭނީ އެމްއާރްއައިއެއް ހެދުމުން ކަމަށް ޑޮކްޓަރ ބުނި. ކަންދިމާކުރި ގޮތުން އެ ދުވަސްވަރު ރާއްޖޭން އެމްއާރްއައި ހެދެން ނެތުމުން އާސަންދައިން އެހީތެރިކަން ހޯދާ ރާއްޖޭން ބޭރަށް ދެވޭ ގޮތްވި. އެތަނުން ދާނިޝް ޑައިގްނޯސް ކުރެވުނީ ވެސްޓް ސިންޑްރޯމަށް. ވެސްޓް ސިންޑްރޯމަކީ ހަމައެކަނި ސީޒަރ ނުވަތަ ފިޓް ޖެހުމެއް ނޫން. އެއީ ނާރުތަކާ ގުޅުންހުރި ސިކުނޑިއަށް އަސަރުކުރާ ބައްޔެއް ނުވަތަ ކަންޑިޝަންއެއް. މީ ނިސްބަތުން ދުނިޔޭގަ ވެސް މަދު ބައްޔެއް. މި ބައްޔަށް ޑައިގްނޯސް ކުރެވެނީ ގިނަވެގެން ކޮންމެ 2000ކުން އެއްކުއްޖަކު، އަދި މަދުވެގެން ކޮންމެ 6000ކުން އެއްކުއްޖަކު. މަދު އާއިލާއަކަށް ވެސްޓް ސިންޑްރޯމްގެ ހަގީގަތާ ކުރިމަތިލާން ޖެހުނު ނަމަވެސް، އެކަމާ ކުރިމަތިލާން ޖެހޭ އާއިލާއެއްގެ ދާއިމީ ހަގީގަތަކަށް މި ބަލީގެ ތަކްލީފްތައް ވެގެންދޭ. އިންޑިއާއަށް އެފަހަރު ކުރި ދަތުރުގަ ކޮޗިންއަށް ވެސް ގޮސް އިތުރު ޑޮކްޓަރަކަށް ދައްކާ، ދާނިޝްގެ ފެނުމާ އަޑުއިވުމުގަ އެއްވެސް އުނިކަމެއް ހުރިތޯ ވެސް ބަލާ ހެދުނު. އެފަދަ އެއްވެސް މައްސަލައެއް ނެތް ނަމަވެސް، ކޮޗިންނުން ދެއްކި ޑޮކްޓަރު ލަފާދިނީ، ދާނިޝްއަށް އެ އަންނަ ކުއްލި ސިހުމާ، އެކަމާ ގުޅިގެން ހަށިގަނޑުން ފެންނަ ހަރަކާތްތަކަކީ ފިޓް ޖެހުން ކަމަށް ގަބޫލްކޮށް، އެކަމަށް ފަރުވާ ކުރުމަށް. އެދުވަހު ޑޮކްޓަރު ލިޔެދިން ބޭސް އޭރު ނެގީ 6 މަސް ދުވަހަށް ކަމަށް ވީ ނަމަވެސް، އެ ބޭސް ވެގެން ދިޔައީ މިއަދާ ހަމަޔަށް ވެސް ދާއިމީކޮށް، އުމުރާ ގުޅޭހެން ބޭހުގެ ޑޯޒް ބަދަލުކުރަމުން ދާނިޝްއަށް ދޭންޖެހޭ ބޭހަކަށް. ގާތްގަނޑަކަށް 3 މަސް ދުވަސް ވަންދެން ދާނިޝްގެ ފަރުވާޔަށް އިންޑިއާގަ ތިބުމަށްފަހު، އެފަހަރު ނިހާޔާ އަޝްރަފް މާލެ އައިސް، އެނބުރި ރަށަށް ދާނިޝް ގޮވައިގެން ދިޔައީ، ދާނިޝްއަކީ ހުރިހާ ގޮތަކުން ވެސް އެހެން ކުދިންނާ ތަފާތު ކުއްޖެއްކަން ކުރެވުނު ޑައިގްނޯސްއިން ޔަގީންވެގެން. މި އިންޓަވިއުއަށް ތައްޔާރުވުމަށް އަދި މި އިންޓަވިއުއާ ގުޅޭގޮތުން އެކި ފަހަރުމަތިން ދާނިޝްގެ މަންމަ ނިހާޔާ ވާހަކަ ދެކެވުނުއިރު، ދާނިޝްގެ ވާހަކަ ދައްކާ ހަމަ ކޮންމެ ފަހަރަކުވެސް އެ ވާހަކަތައް ނިހާ ކިޔާދެނީ ހިނިތުންވުމަކާއެކުކަން ފާހަގަކުރެވުނު. ދާނިޝްގެ ތުއްތުއިރުގެ ހަނދާންތައްވެސް ހިއްސާކުރީ އުފާވެރިކަމާ ލޯބި ނިހާގެ އަޑާ މޫނުން ސިފަވާހެން. އެކި ފަހަރުމަތިން ދާނިޝް ގޮވައިގެން މާލެ އައިސް ޑޮކްޓަރުންނަށް ދެއްކި ވާހަކަވެސް ނިހާ ކިޔާދިން. އޭގެން އެއްފަހަރެއްގަ ޑޮކްޓަރު ގާތުގަ މި ބައްޔަށް ފުރިހަމަ ފަރުވާއެއް ލިބޭނީ ކޮން ތަނަކަށް ގޮސްގެންތޯ ސުވާލު ކުރުމުން، މަޑުމަޑުން ކޮނޑުގަ އަތް ޖައްސާލުމަށްފަހު، ބައެއް ބަލިތަކަކީ ޑޮކްޓަރުންނަށް ވެސް ފަރުވާ ހޯދާ ނުދެވޭނެ ބަލިތަކެއް ކަމަށް ޑޮކްޓަރު ބުނި ކަމަށް ނިހާ ބުނެ. އެއީ އަޑުއަހަން ފަސޭހަ ވާހަކަޔަކަށް ނުވި ނަމަވެސް، ދާނިޝްގެ ހަގީގަތް ނިހާ ގަބޫލުކުރީ އެއީ ނިހާޔަށް އަދާކުރެވޭނެ ޒިންމާއެއްކަން ހިތުގެ އަޑިން ގަބޫލުކޮށްގެން. ދާނިޝްއަށް 3 އަހަރުގަ ނިހާޔާ އަޝްރަފަށް ދެވަނަ ދަރިފުޅަކު ލިބުނު. އައިޝްކާވީ އެދެމަފިރިންނާ ދާނިޝްގެ ދުނިޔެއަށް އައި ވަރަށް ބޮޑު އުފާވެރި ކަމަކަށް. އައިޝްކާ ލިބިގެން އުޅުނު ދުވަސްތަކަކީ ދާނިޝް ގޮވައިގެން އުޅެން އެއްވެސް ވަރަކަށް ތަކްލީފަކަށް ބުރަކަމަކަށް ވި ދުވަސްތަކެއް ނޫން ކަމަށް ނިހާ ބުނި. ދާނިޝް ކުޑަވީމަ އައިޝްކާ ގޮވައިގެން އުޅެމުން ވެސް ދާނިޝް އުރާލައިގެން އުޅުން އެއީ އުނދަގޫ ކަމަކަށް ނުވާ ކަމަށް ނިހާ ބުނި. އައިޝްކާޔަށް ބަނޑުބޮޑުއިރު ބަލިކުއްޖަކު ގޮވައިގެން އުޅެމުން ދެން އެހެން ކުއްޖެއް ތި ހޯދަނީ ކީއްކުރަންހޭ ބައެއް މީހުން ބުނުމުން ވަރަށް ދެރަވި ކަމަށް ނިހާ ބުނި. ބައެއް ފަހަރު ވިސްނާލުމެއް ނެތި މީހުންގެ އަނގައިން ބޭރުވާ އެފަދަ ބަސްތަކަކީ އަނެކުންގެ ހިތުގަ ނުފިލާނެ ލަކުނެއް ނުވަތަ ލައްގަނޑެއްލާ ބަސްތަކެއްކަން މީހުންނަށް ހަމަ ނުވިސްނެނީއޭ އެ ވާހަކަ އަޑުއަހަން އިންގަޑީގަ ހިތާހިތުން ބުނެވުނު. ކޮންމެއަކަސް މިއަދުވެސް ދާނިޝް ބަލިއެނދުގަ ބާއްވައިގެންނާ އުރައިގެން އަދި އައިޝްކާގެ ހަމަ ހުރިހާ ކަމެއްވެސް ކުރެވުނު އެންމެ ރަނގަޅަކަށް ކޮށްދީގެން ނިހާޔާ އަޝްރަފް އެ އުޅެނީ އެ ދެކުދިންނަކީ އެ ދެމަފިރިންގެ ދުނިޔެ ކަމަށް ދެކިގެން. ތިމަންނާޔަށް ދާނިޝް ދެއްވީ، ތިމަންނާޔަށް ދާނިޝްގެ ޒިންމާ ނެގޭނެތީއޭ، އެކަން ކުރެވޭނެތީއޭ، ތިމަންގެ ހިތް ބުނެޔޭ، ތިމަންގެ ހިތް އެގޮތަށް ގަބޫލު ކުރެޔޭ ނިހާ ބުނީ ދެގޮތެއް ނުވާނެ ޔަގީންކަމަކާއެކު. ދާނިޝްއަކީ ނިހާގެ ދުނިޔޭގެ އެންމެ އުޖާލާ އަލި. އެއީ އަޝްރަފްގެ އުޑުގެ އެންމެ އަލިގަދަ ތަރި. މިފަހަރު ދާނިޝްގެ ވާހަކަ. މީ ނިހާޔާ އަޝްރަފްގެ ވާހަކަ. މަގޭ އަދުގެ ހާލަތު. ނިހާ، ހަމަ މި އަހަރުމެން ދައްކަން މިއުޅެނީ ދާނިޝްގެ ވާހަކަ. ދެން ކުޑައިރުކޮޅެއް ކުރިން ހަމަ ދާނިޝް ބެލުންތެރިންނަށް ވެސް ފެނިއްޖެ. ދެން އިންޓަވިއުގެ ވަކި ހިސާބަކުން ދާނިޝް އަހަރުމެންނާއެކު ބައިވެރިވެސް ވާނެކަން ފުރަތަމަ ހިތަށް އެރީ ދާނިޝްގެ ވާހަކަ ހަމަ ނިހާ މާ ކައިރީގައޭ އަހާލާނީ. ދެން އިންޓަވިއުގެ ވަކި ހިސާބަކުން އަދި އަޝްރަފާ އެއްކޮށް ވެސް ހަމަ އަހަރުމެން ވާހަކަތައް ކުރިއަށް ގެންދާނަން. ނިހާމާޔާ އަޝްރަފާ ފުރަތަމަ ކައިވެނި ކުރީ 2011 ވަނަ އަހަރު. ދެން ފުރަތަމަ ދަރިފުޅު ދާނިޝް މި ލިބުނީ އޭގެ 2 އަހަރު ފަހުން 2013ގަ. ދެން ވަރަށް އުއްމީދުތަކެއް ކޮށްގެންތާ ފުރަތަމަ ދަރިފުޅާ މެދު ހުންނާނީ. ދެން ވަރަށް އުފާވެރި ކަމަކަށްތާ ވާނީ. ބަނޑުބޮޑުއިރު އެއްވެސް ކަހަލަ އުނދަގޫތަކަކާ ކުރިމަތިލާން ޖެހުނުތަ؟ ނުޖެހޭ އެއްވެސް ކަހަލަ އުނދަގުލަކާ. ދެން ވިހެއުމުގެ ތެރޭގަ؟ ވިހެއުމުގެ ތެރޭގަ މި ހަމަ ދުވަސް ފުރާ. އެކަމް ޑޮކްޓަރ މި ވިހެވޭނެ ކިޔާފަ ބޭއްވި. ދެން މި ޕުއްޕު ބޮވިގެންނޯ ކިޔާފަ މި ކުއްޖާގެ ވިންދު ދަށްވެގެން. އޮކްސިޖަން ދަށްވެގެން މި އެމަޖެންސީ ސާޖަރީ ކުރޭ. އެހެންވެ ސިޒޭރިއަންއެއް ހެދީ. ދެން އޭގެ ފަހުން ދާނިޝް ހޮސްޕިޓަލްގަ ވަރަށް ގިނަ ދުވަހު ބާއްވަން ޖެހުނުތަ؟ 17 ދުވަސް ވަންދެން މި ނަސަރީގަ ބޭއްވި. ނަސަރީގަ ބޭއްވި. ދެން އޭރު އަނެއް އެ ވިހެއުމުގެ ފަހުން އެއްވެސް އާދަޔާ ހިލާފު ކަމެއް ފާހަގަވެ ދާނިޝް ވަރަށް ބޮޑަށް ބަލިވެ އެކަހަލަ ކަމަކާ ކުރިމަތިލާން ޖެހުނުތަ އޭރު؟ އެކަހަލަ ކަމެއް ނުވޭ. ދެން މީ ދޫކޮށްލައިގެން މި ރަށަށް ގޮސް ދާނިޝްއަށް 2 މަސް ނުވެ އެ ފިޓު ޖެހެން ފެށީ. ދެން މި ޖެހެނީކީއެއް މި އާންމުކޮށް މި ޖެހެނީތާ މި ނޯމަލް ފިޓު، އޭގެ ފިޓެއް ނޫން. މި ވަރަށް ބޮޑަކަށް މި ސިއްސަ ސިއްސައިގެން ދާ ކަހަލަ ގޮތަކަށް ޖެހެނީ. ދެން މި އެ ޖެހޭ ކޮންމެ ގަޑިއަކު ގާތްގަނޑަކަށް ޖެހޭނެ، ޖެހޭ ފަހަރެއްގަ އާންމުކޮށް މި ނިދާ ހޭލާ ގަޑީގަ އެހެން އެންމެ ގިނައިން ޖެހޭނެ ނިދާ ހޭލާ ގަޑީގަ. ޖެހިދާނެ 8 ވަރަކަށް 9 ވަރަކަށް. ދެން ޖެހޭ ކޮންމެ ފަހަރަކު ރޮއެ ގަންނާނެ ވަރަށް ބާރަށް. ދެން މި ރޯތީވެ ދެން ހިތަކަށް ކުޅަދާނައެއް ނުވާނެތާ ކުޑަކުޑަ ކުއްޖެއް. ދެން މި ދިޔަ އުނގޫފާރު ހޮސްޕިޓަލަށް. ދެން އެތާ ޑޮކްޓަރަކަށް ވެސް ނޭނގެ މި ވާއެއް ނުވާއެއް. ދެން ދިޔަ މާލެ. މާލެ ގޮސްތަ މި އޭޑީކޭ ގައިން ޑޮކްޓަރަކަށް ވެސް ނޭނގުނު ވާއެއް. ދެން މި ފެމިލީ ކެއާގަ އިންނަ ކުޑަކުދިންގެ ޑޮކްޓަރ ނިޔާޝާޔާ. ދެން ނިޔާޝާ އެންގީ މި އެމްއާރްއައި ހަދަން. ނިޔާޝާ ވިދާޅުވީ މި ވެސްޓް ސިންޑްރޯމް ކިޔާ ފިޓެކޯ މި ޖެހެނީ. ދެން އެއީ އަސްލު ފުރަތަމަ ފަހަރަށް ޑައިގްނޯސް ވީ އަދި ކިރިޔާ ދޯ؟ އޭރު ގާތްގަނޑަކަށް 6 މަސް. އާދެ، 6 މަސް. މި ކިރިޔާ 6 މަސް. 6 މަސް ހަމަ ވީތާ ކައިރީގަ. ދެން އެކަމަ ތިބުނީތާ 2 މަހުން ފެށިގެން ފިޓް ޖެހެން ފަށައިފިއޭ ދޯ؟ ދެން ވަރަށް ހާސްވާނެތާ ދޯ؟ ތުއްތު ވަރަށް ވަރަށް ރޯނެ. ހަމަ ޖެހޭ ކޮންމެ ފަހަރަކު ރޮއެގަންނާނެ. ދެން އޭރު ނޭނގެ އަސްލު މި ނުކުޅެދުންތެރިކަން ހުންނާނެ ކަމަކަށް އަސްލު ހިޔެއް ނުކުރަން. ދާނިޝް ތުއްތުއިރު ވަރަށް ލޯބި ލޯބިކޮށްނޭ އިންނަނީ ބުނެ. ދެން އެކަމު ކަނދުރާ ހަރު ނުލާކަން ފާހަގަވީ ކިހާ ހިސާބަކުން؟ ކަނދުރާ ދެން މި ބައެއް މީހުން އެއްކަލަ މި އިންނަނީ ތަންކޮޅެއް ޗަބީކޮށް އިންނާތީވެ ބުނަނީ އެއްކަލަ އެހެން އިންނާތީވެ މި ތަންކޮޅެއް ލަހުން ކަނދުރާ ހަރުލާނެ. ދެން މި ފަހުން ދެން މި އިނގެން ފެށީ ކަނދުރާ ހަރު ނުލާކަން. ތީ ވަރަށް ބޮޑު ދަތުރެއްގެ ފެށުން އަސްލު ވަރަށް އާދައިގެކޮށް ތި ކިޔާދިނީ. އެކަމު އެ ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށްވެސް ދިރިއުޅުމުގަ ތި އުޅެނީ ހަމަ ގާތްގަނޑަކަށް މުޅި ނިހާގެ ވެސް މުޅި ދިރިއުޅުން ހަމަ ދާނިޝްއަށް ވަގުފްކޮށްގެނޭ ބުންޏަސް ވެސް ދޮގަކަށް ނުވާނެ. ހެނދުނު ހޭލީއްސުރެ ދެން ރޭގަނޑު ހޭލާ އުޅެންޏާ ހޭލާ، ނުނިދާ އުޅެންޏާ ނުނިދާ، ހުރިހާ ވަގުތެއް ތި ހޭދަކުރަނީ ހަމަ ދާނިޝްއާއެކުގަ. ދެން މި ނިހާގެ ދުވަސްވަޅު ހޭދަވާ ގޮތް ކުޑަކޮށް ކިޔާދީފާނަންތަ؟ އަސްލު މި ކުޑައިރު ދާނިޝް ބަލާކަށް އުނދަގުލެއް ނޫން. އެއީ އެކަ ވަރަށް ރީތިކޮށް ކާނެ. މި ހަފައިގެނެއް ނޭނގެ ކާކަށް. ދެން ފެން ވެސް މި ތަށިން ޖެއްސީމަކާ އެ ނޭނގޭނެ ބޯކަށް. ސަމްސަލުން މިހާރު ވެސް ކާން ވެސް ދެނީ ހަމަ ބާއްވައިގެން. ކުރިން ވެއްޖިއްޔާ މި އެކަ އަތްދަނޑި މައްޗަށް ލައިގެން އެކަލަ މި ގޭތެރޭގަ އިނދެގެން ކާން ދެވޭ. މިހާރު ދެން ނުދެވޭ. މިހާރު ޖެހޭ ހަމަ ކޮޓަރީގަ ތަނެއްގަ ލެގިލައިގެން އިނދެގެން މި ފައިމަތީގަ ބާއްވައިގެން ކާން ދޭން. މުގުރައިގެން ވިޔަސް ފެން ދޭން ވިޔަސް ހަމަ ބާއްވަން ޖެހޭނެ. ނިހާގެ މުޅި ދުވަސް ހޭދަކުރަނީ ދާނިޝްއާ އެއްކޮށްތަ؟ ދާނިޝް ދެން އެކަ ވަޒީފާއަށް ވެސް ދަން. ދެން ނިހާޔަށް ނިހާގެ މި ދާނިޝްގެ ކަންތައްތަކުގަ އެންމެ ބޮޑަށް އެހީތެރިކަން ލިބެނީ ކޮން ބައެއްގެ ފަރާތުން؟ ވަރަށް ބޮޑަށް ލިބޭ މަންމަޔާ ފިރިމީހާގެ ފަރާތުން. ނިހާގެ އަދި ދެވަނަ ދަރިފުޅަކު ވެސް އެބަހުރި. މި ދަރިފުޅަށް މިހާރު ކިތައް އަހަރު މިވީ؟ 10 އަހަރު މި ވަނީ. އައިޝްކާ. އައިޝްކާއަށް 10 އަހަރު. ދެން އައިޝްކާ ވެސް ހަމަ އެ ސަމާލުކަން ވެސް ބޭނުންވާނެ ދޯ ބޮޑުވަމުން އަންނައިރު. އެ ބޭނުންވާ ސަމާލުކަން އައިޝްކާއަށް ދެވޭތަ؟ އަސްލު އައިޝްކާ އަނެއް މި ވަރަށް ކުޑަކުޑަ އިރުއްސުރެ ފަށައިގެން އަމިއްލަ ކަންތައްތައް ކުރަން އިނގޭ. އެ ވާގޮތަކީ އެ ދާނިޝް ގޮވައިގެން މި އެކަ ބުއްފުޅި ދިނަސް ކާން ދޭން އިނަސް. ދެން އެ ވަރަށް އުނދަގޫ ކަމަކަށް ވަނީ ތެދުވެގެން އަނެއްކާ އިންތަނުން ތެދުވެގެން ނުނިންމާ އިތުރު ކަމަކަށް ދާން. ދެން އަމިއްލައަކަށް އައިޝްކާ ހަމަ މި ފެންބޮއެ އެކަހަލަ ކަންތައްތައް ކުރާނެ. ދެން ދަސްވަމުން ދަސްވަމުން ގޮސް އަމިއްލައަކަށް ވަރަށް ކުޑައިރުއްސުރެ ފަށައިގެން އައިޝްކާ އަމިއްލައަކަށް ކަންތައްތައް ކުރަން ދަސް ވެއްޖެ، ދަސް ކޮށްފި. އުފަން ރަށުގަ މި ނިހާ ވެސް ތިއުޅެނީ. ނިހާގެ ވެސް، ނިހާ ފިރިމީހާގެ ވެސް ހަމަ އާއިލާއެއް ވެސް އޮންނާނެ. ދެން އަދި ޖުމްލަ ގޮތަކަށް ބުނަންޏާ ރަށެއްގަ މިހެން ހާއްސަ އެހީތެރިކަމަށް ބޭނުންވާ ކުއްޖެއް އޮތިއްޔާ ވަރަށް ގިނަ މީހުންނަށް އިނގޭނެ އެ ކުއްޖެއްގެ ޚަބަރު. ހަމަ އެގޮތަށް ނަމްޒާ ގަބޫލު ކުރަނީ ހަމަ ދާނިޝްގެ ވާހަކަ ވެސް އިނގޭނެޔޭ، ދެފަރާތުގެ އާއިލާއަށް ވެސް އިނގޭނެޔޭ. އާއިލާ މީހުންގެ ފަރާތުން ދެން މަންމަގެ ވާހަކަ ބުނެފި، މަންމަގެ އެހީތެރިކަން ވަރަށް ލިބޭ. މި ދާނިޝް ހަމަ މި ބެލުމުގަ މަންމަ ހަމަ، މަންމަޔާ ފިރިމީހާގެ އެހީތެރިކަން ވަރަށް ލިބޭ. އެއީ މިހާރު ދެން އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ، މަންމައަށް ވެސް ފެންވަރުވާ ހަދާކަށް ފަސޭހައެއް ނުވާނެ. އެކަމަކު ހަމަ ވަރުވާނެ، ސާފު ކުރާނެ. ދެން ގޭގަ ނެތިއްޔާ ކާން ވެސް ދޭނެ. ފިރިމީހާ ވެސް ހަމަ ވަރަށް ބޮޑަށް ދާނިޝްގެ ކަންތައްތަކުގަ އުޅޭނެ، ފެންވަރުވާ ކާންދީ، ހިތްސްލެވިފަ އޮވެއްޖެ، ކުޑަކަމު ގޮސް އޮވެއްޖިއްޔާމު، ސާފުކޮށްގެން ދޯ އެއްޗެހި ބަދަލުކޮށްގެން އެއްޗެހި ދޮވެ، ދެން ވަރަށް ފިރިމީހާގެ ފަރާތުން ހަމަ ލިބޭ ވަރަށް ބޮޑަށް. ބޭނުމެއްނުވާނެ އެއްވެސް މީހަކު އެމީހެއްގެ ދަރިއަކާ ދިމާލަށް މި ބަލި ކުއްޖެކޭ ބުނާކަށެއް. އަދި އެހެން މީހަކު އެހެން ބުނާ އަޑު އަހާކަށްވެސް ބޭނުމެއް ނުވާނެ. ހިތަށް ވަރަށް އުނދަގޫވާނެ. ދާނިޝް ގޮވައިގެން އުޅޭއިރު އެންމެ ހިތަށް ތަދުވާ ކަމަކީ ކޮބާ؟ އެންމެ ދެރަވަނީ ކޮން ކަމަކާ؟ އަޅުގަނޑަށް މި ދާނިޝް އެއްކަލަ މި ފިޓު ޖެހޭ ގަޑީގަ އެކަ ވަރަށް ގަދައަށް ރޯނެ. އެކަ މި އަދި ކުރީގަ ވަރަށް ގަދައަށް ރޯނެ. ދެން އެ ގަޑީގަ ދެން ހަމަ ދާނިޝް ރޮވޭވަރަކަށް ރޮވޭނެ. އެކަ އެކަނި ހާއްސަކޮށް އިންނަ ގަޑީގަ. އެކަލަ އެ ބުނެދޭން ނޭނގޭތީވެ. ދެން އެ މި ހޮޑުލާން ފެށީ ވަރަށް، މިހާރު ދެން ވެދާނެ ހޮޑުލާތާ ވަރަށް ދުވަސް، 2 އަހަރު ވަރު ވެދާނެ މިހާރު. 2 އަހަރަށް ވުރެ ގިނަ ދުވަސް ވެދާނެ އެގޮތަށް ހޮޑުލާތާ. ދެން އެހެން ހޮޑަ ދެން ފިރިމީހާ ވެސް އޭރަކު ނެތް ރަށުގައެއް. ދެން މި ބުނާ ދުވަހު ހަމަ އެކަނި. ދެން އެ ދުވަހު ދެން އެކަ މި ބުނީ ހޮޑުލާތީވެ ނޭނގެ. ހޮޑުލީ ވަރެއްގެ އަދަދެއްވެސް މި ހަމަ ފެންވަރުވާފަ ގެންނައިރަށް ހޮޑު، ފެންވަރުވާފަ ގެންނައިރަށް ހޮޑު، ފެންވަރުވާފަ ގެންނައިރަށް ހޮޑު. ދެން އެކަ ތުއްތު ތުއްތު ކުއްޖެއްވީމަ ވެޓް ޓިޝޫއަކަށް ވެސް ސާފެއް ނުކުރެވޭނެތާ. ވަހެއްވެސް ނުފިލާނެ. ދެން މި ފެންވަރުވަނީ މިގެން. ދެން ހަމަ އެ މި އޮންނަ ތަނެއްވެސް ހަމަ އޮންނާނެ ހަޑިވެފަތާ. ދެން މި ބުނާ ދުވަހު ދެން އެކަ ވަރުބަލިވެގެން ގޮސް، ވަރުބަލިވެގެން ގޮސް ދެން އެދުވަހު އެކަ ކޮޓަރީގައި ހަމަ އެލީ ހޮޑުތަކާ އެއްޗެހި އޮތީ. ދެން ވަރުބަލިވެގެން ގޮސް ހަމަ އެދުވަހު ދެން ހަމަ ތަޅުލައިގެން އިނދެގެން ރުއީ. ރޯނީ ހަމަ. އެ ހޮޑުތައް ވެސް ސާފު ނުކޮށް ދެން ދާނިޝް ވެސް ނިދުނީ. ދެން އެކަ ސާފު ނުކޮށް ހަމަ އޮވެގެން އަޅުގަނޑަށް ވެސް ނިދުނީ އެ ހޮޑުތައް ބާއްވައިގެން އެ ހޮޑުތަކާ އެއްކޮށް. އެހާ ވަރަށް ވަރުބަލިވެފަ. ދިރިއުޅުމުގަ އާދޭތަ ގޮތް ހުސްވާ ވަގުތު؟ ދެން ހަދާނެ ގޮތެއް ނޭނގޭ ވަގުތު. ދެން ކުރިއަށް ދާންވީ ކިހިނެއްކަން ހިތަށް ދެން އަނެއް އެކަލަ އެގޮތަކަށް ދެން މިހާރު ހިތަށް އަރަނީ ވާހަކައަކީ އަނެއް ހިތަށް އަރަނީ ދެން މި މީހަކު ކޮށްފަ އޮތް ކަމެއް ނޫނެކޭ. އަނެއް ކުޅަދުންވަންތަވެރިކަމުން، ﷲގެ ކުޅަދުންވަންތަވެރިކަމުން ވާހަކައަކީ ހެދިވަރަށް މަތިން އެކަލަ ހަނދާން ވަނީ. ރަނގަޅަކަށޭ. ކޮންމެ ގޮތެއްވެސް އަޅުގަނޑުގެ ދަރިއެއް، މީހެއްގެ ދަރިއެއް ނޫން. އަނެއްކާ އެއްވެސް ކަމެއް އަމިއްލަ ކުރެވޭ ކުއްޖެއް ނޫން. ބުނެވޭ ކުއްޖެއް ނޫން. އެއީ ދެން ބައެއް މީހުން އެހެން ބުނާ އެއްޗެއް ވެސް ވަރަށް ދެރަވެސް ވޭ ހިތަށް އަރާ. ހިތަށް އަރަނީ ހަމަ ރަނގަޅަކަށޭ. އަނެއްހެން ގޯސް ގޮތަކަށް ނުވިސްނޭ. ވަރަށް ހިތްހަމަޖެހޭ އެ ކުއްޖާ ވާހަކައަކީ ލިބުނީމަ ވެސް. ފެންނަން އޮންނާތީ ވެސް ވަރަށް ހިތްހަމަޖެހޭ. ނިހާ ދާނިޝް ގޮވައިގެން އުޅޭއިރު، ނިހާޔަށް ދާނިޝްގެ ހާލަތު ވަރަށް ރަނގަޅަށް އިނގޭނެ. އަދި މަންމައަށް ވެސް، އަޝްރަފަށް ވެސް. އެކަމަކު އެންމެނަށް އަދި ފެނުމަކުން ނޭނގިދާނެ ކަންނޭނގެ މި ދާނިޝްގެ ހާލަތު. މި މީހުން ބުނޭތަ އުނދަގޫވާ ކަހަލަ، ހިތަށް ތަދުވާ ކަހަލަ، ދެރަވާ ކަހަލަ އެއްޗެހި؟ ބުނެފަ އެބަހުރި މި ދާނިޝް އަތުން އެއްޗިހި ގަނާލާތީވެ ބުނެފާނެ. މި ދާނިޝް އަތަށް އެއްޗިހި ދީބަލާށޯ، މި އޭރަށް ފަރިތަވާނެޔޯ، މި އެއްޗިހިގަ ހިފަން ދަސްވާނެޔޭ. މިކަހަލަ އެއްޗިހި ބުނެފަ އެބަހުރި. ދެން އެހެން ބުނީމަ އަސްލު އަމިއްލަ ހިތަށް އަރަނީ ކީކޭ؟ ދެން ހިތަށް އަރަނީ މި މިހެން މި ބުނާ މީހުން މި ހިތަށް އަރަނީ އަޅުގަނޑު ވާހަކައަކީ ދާނިޝް އަނެއް މި ރަނގަޅު ކުރަން މަސައްކަތް ނުކުރަނިއްޔޭ، އެއްޗީގައި ނުހިފަނީ މި ނިހާ އެވަރު ނޫޅޭތީއޭ. ނޫޅޭތީއޭ. އެކަމް މި ޑޮކްޓަރ ވެސް އެބަ ބުނޭ ދާނިޝްގެ މި ސިކުނޑީގަ ކަމެއް ނުހުންނާތީވެ އޭ، ސިކުނޑީގަ އެކަން މި ނުހުންނާތީއޭ ވާހަކައަކީ އެއްވެސް ކަމެއް ކުރަން ނޭނގޭނީ. އަދި އެކަމެއް އެހެނެއް ނުވެސް ކުރެވޭނެޔޭ އެ ބަލީގެ ގޮތުން. ކިތަންމެ ވަރަށް އެއްޗިހި އަތަށް ލައިދިނަކަސް ދާނިޝަކަށް ނޭނގޭނެ އެއްޗިހިގަ ހިފާކަށް. އެ ބަލީގެ ގޮތުން، ބަލީގެ ގޮތުން މި ސިކުނޑިއަށް މި ޖެހެނީ. ނިހާގެ ވާހަކަ ދެން ފުރިހަމަވާނީ، އަދި ދާނިޝްގެ ވާހަކަ ވެސް ފުރިހަމަވާނީ، އަޝްރަފްގެ ވާހަކަ ވެސް އަޑު އިވިގެން. ނިހާ ވެސް ބުނެފި އަޝްރަފަކީ ވަރަށް ގާތުން ހަމަ ހުރިހާ ކަމެއްގަ ވެސް އުޅެދޭ ބައްޕައެކޭ، ވަރަށް އަޅާލޭ، ވަރަށް އެހީތެރި ފިރިއެކޭ. އެހެންވީމަ އިންޓަވިއުގެ މިހާ ހިސާބުން ދެން އަޝްރަފާ ވާހަކަ ދައްކާލާނަން. މަގޭ އަދުގެ ހާލަތު. އަޝްރަފް، އަހަރުމެން ނިހާޔާ އެއްކޮށް ވެސް ކޮންމެސް ވަރަކަށް މި ދާނިޝްގެ ވާހަކަ ދައްކައިފިން. އަޝްރަފް ކޮންމެސް ވަރަކަށް ކިޔާދީފާނަންތަ މި ދާނިޝްގެ ކޮންޑިޝަން؟ އަސްލުގަ ދާނިޝްގެ ކޮންޑިޝަން މިހާރު ގިނަ މީހުން ދެކޭ ގޮތުގަ ދާނިޝްގެ އަސްލު ބަލި ކުއްޖެއް ދޯ. މި އެގޮތަށް ޕަބްލިކް ސޮސައިޓީ ދެކެނީ ބަލި ކުއްޖެއް ގޮތަށް ދޯ. އަސްލުގަ ދާނިޝަކީ ބަލިއަށް ވުރެ ބޮޑަށް ވަރަށް ސްޕެޝަލް ކެއާއެއް ދޯ މި ބުނީ. އެއީ މި ފިޓު ޖެހުމޭ ދިވެހިން އާއްމުކޮށް ކިޔާ އުޅެނީ ދޯ. ފިޓަކީ އެއީ ކޮން ވަގުތެއް ކޮން ހާލަތެއް ކިހިނެއް ވާނެ، އެ ވާނެ އިރެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ދޯ. ނޫނީ ވަކި ކަމެއް ވެގެން ޖެހޭ އެއްޗެއް ވެސް ނޫން ދޯ. ހަމަ ހުރެފަ ކޮންމެ ހުރެފަ ޖެހެނީ ދޯ. ދެން އެނެހެން ވިސްނާ އަޅުގަނޑުމެން ދެން ކޮންމެސް ވަރަކަށް މިހާރު އެނގޭ އެއްކެ އަންނަ ބަދަލުތަކެއްގެ ސަބަބުން ދޯ. ދެން އަދުގެ އަތްލައިފަ އިނދެއްޖެ އަތްވެސް ހުންނަނީ ބުރިވެފަ ދޯ. އެހާ ދެން މުޅި މީހާ އެދިފުށަށް ގޮސް ގިނައިރު ވާވަރަކަށް އަޅުގަނޑުމެން ހާސްވާނެ. ނޭވާ ނުލާ އެހާ ގިނައިރު އޮންނަން ވީމަ އެއްކެ. ދެން މި ބުނާ އެއްޗަކީ އަސްލު ބައްޔެއް ނޫން. އަސްލު ވަރަށް ސްޕެޝަލް ކެއާއެއް ބޭނުންވާ. ހަމަ ބަލީކީ ނޫނޭ، ވަރަށް ބޮޑު އަޅާލުމެއް ބޭނުންވާ ކުއްޖެކޭ ދާނިޝްއަކީ ދޯ. އެ ހަމަ އެ ފިޓު ތެރޭގަ މިސާލަކަށް ހަމަ ވެދާ ގޮތަކުން ހަމަ ވަރަށް ނުރައްކާތެރި ހާލަތަކަށް ވެސް ގޮސްދާނެ. 13 އަހަރު މިހާރު އުމުރުން. 13 އަހަރު. އެކަމް މިހާރު ދެން ދާނިޝް ފެނުނީމަސް އެބަ އެނގޭ ދާނިޝް ހެދި ބޮޑުވުމުގަ ހަމަ 13 އަހަރުގެ ކުއްޖަކާ ނުބައްދަލް އަސްލު ހަށިގަނޑުވެސް. ދެން އަދި ވަރަށް ފަހާ ޖެހެން ދެން ދާނިޝްއަށް ހަމަ އެއްކޮޅުން އަނެއްކޮޅަށް ވެސް ޖެހި ނުލެވެޔޭ. ކުރިން ވާހަކަ ދެއްކިއިރު ކިޔާދީފަ ހުރި. އެހެން މިހާރު ކޮންމެސް ވަރަކަށް އަތުން ހިފަހައްޓާލީމަ ކޮޅަށް ހުރެވޭ ނޫނިއްޔާ އެނދުގަ އޮންނައިރު އެއްފުށުން އަނެއްފުށެއް. މިހާރުގެ ހާލަތަކީ ކޮބާ؟ އަސްލު އަޅުގަނޑުމެން ފުރަތަމަ މުޅި ރަށު ތެރޭގަ ހަމަ ދެކެވެމުން އައި ވަރަށް އެހެން ކަހަލަ ވާހަކަތަކެއް އަސްލު ފުރަތަމަ އޭގެ ދެކެވެމުން އައި. ދެން އެކޭ ބޮޑަށް އަޅުގަނޑުގެ ޕާސްޓު ކަންތައްތަކެއް ހިމެނޭ. ބޮޑަށް ބްލޭމް ވެގެން އައި މީހުން މި ކޮންކަހަލަ ބައްޔެއްކަމެއް އެވެއާ ނުވެ. އޭތީގަ ބޮޑަށް ބްލޭމް ކުރީ އަޅުގަނޑުގެ ސަބަބުން ދާނިޝަށް ދިމާވެފަ ހުރި ގޮތަކީ. ދެން އަޅުގަނޑު އެކަށް ރައްދެއް ނުދެން އެއްވެސް މީހަކަށް. އަދި އިރާދަ ކުރެއްވިއްޖެއްޔާ. ދެން އަޅުގަނޑު ވައިފާ އަޅުގަނޑާ ޝެއާ ކުރާނެ ޓޯކްތައް. އެކަ އަޅުގަނޑު ދެމީހުންގެ ކަމެއް. ދެން އެކަމް އެވަނީ ސޮސައިޓީއަކަށް އަޅުގަނޑު އެއްވެސް ރައްދެއް ނުދެން. އެ ބާޑަން އަޅުގަނޑު ހަމަ ހިފަހައްޓާނެ ދޯ. ދަރިއަކަށްޓަކާ ވީމަ އެކަމާ ޒުވާބުކޮށް އެހެން އުޅޭކަށް އަޅުގަނޑު ބޭނުމެއް. ދެން އެކަމަކު ވާހަކައިގެ ތެރެއިން އަޝްރަފް ބުނެފި ތިމަންނަގެ ޕާސްޓްގަ ވެސް ކަންތައްތަކެއް ހުރީމަޔާ ވެސް އެއްކޮށޭ. އެހެންވީމަ އަޝްރަފް ރިގްރެޓް ކުރާ ކަންތައްތަކެއް، އެކަންތައްތައް ތަކުރާރު ކުރަން ބޭނުން ނުވާ ކަންތައްތަކެއް މާޒީގަ އެބަހުރިތަ؟ މާޒީގަ އެބަހުރި. ވާހަކަ ރިގްރެޓް ކުރާ އިންނާނީ އެންމެ ދުވަހެއް، ވަރަށް ބޮޑަށް ރިގްރެޓް ކުރާ ދުވަހެއް އެބައިން. އެއީ އަޅުގަނޑުގެ އަސްލުގަ އަޅުގަނޑުގެ ވައިފްގެ ފަރާތުން މާފަށް ވެސް އެދެން ބޭނުންވާ ދުވަހެއް. އަޅުގަނޑު ގައިގަ އެހާ ބޮޑަށް އިންނަ ކަމެއް ނޫން މާފަށް އެދުމަކީ. އެހާ ކެރޭ ކަމެއް ނޫން ދޯ. އެކަމް އަޅުގަނޑު ހިތުގަ އޮވޭ އޭތި ދޯ. އަސްލު ނިހާ ދާނިޝް ވިހޭ ދުވަހު އަޅުގަނޑަށް ކަންކަން ކުރެވިފަ ހުރި ވަރަށް ގޯސްކޮށް ދޯ. މިބުނީ އަސްލުގަ ގޯސްކޮށް ނިހާ ދޭތެރޭގަ އަޅާނުލާ އެގޮތަކަށް ނޫން. އެކަމާ ދެރަވެޔޭ ތިބުނީ ދޯ. އެކަމާ ވަރަށް ދެރަވޭ. ދެން އަސްލުގަ މީތި އައީ އެކަމާ ހުރެ އުފެދުނު ބައްޔެކޭ. ދެން އަޅުގަނޑު ވެސް މި ބަލި އަސްލުގަ ދެން މީހުންނަށް ޝެއާ ވެސް ކުރިން. ދެން ޑޮކްޓަރުން ކައިރި ވެސް އެހިން. ދެން އަޅުގަނޑު އަމިއްލައަށް ވެސް މި ބަލި ސްޓަޑީ ވެސް ކުރިން. ރިސާޗް ވެސް ކުރަން، ބަލަން ވެސް ބަލަން. ބަލާއިރު އަސްލު މި ޖެނެޓިކް ބައްޔަކީ މި އެކަހަލަ ދިމާވާ އިންސިޑެންޓަކުން އުފެދޭ ކަމެއް. މީހަކަށް ކުރެވިފަ އޮތް ކަމަކާ ގުޅުން ހުރި ކަމެއް ނޫނޭ. ކަމަކާ ގުޅުން ހުރި ކަމެއް ނޫނޭ. އެކަމަ ދުނިޔޭގަ ތިބި އެންމެންނަކަށް އޭތި ވިސްނާދޭން އަޅުގަނޑަކަށް ނުދެވޭނެ ދޯ. ދެން އޯކޭ، އެޓްލީސްޓް އަމިއްލަ ހިސާބު ވެއްޖެތާ. އޭތީގެ މި ވާގޮތް އެނގިއްޖެ ދެން. ނަމްޒާގެ އަސްލު ސުވާލަކީ އެކަމުން އަރައިގަންނަން، އެ ދުވަހު އެ ހުރި ހާލަތުން އަރައިގަންނަން މަސައްކަތް ކުރަން ހެއްޔޭ؟ ނިހާޔަށް މާފަށް އެދެން ތިމަންނަ ބޭނުމޭ. ތިބުނީ ހަމަ ވަރަށް ހިތުގެ އަޑިންކަން ގަބޫލު ކުރަން. އެހެންވީމަ ނިހާ އަމިއްލައަށް ބުނި ވަރަށް އެހީތެރިއޭ ތިމަންނަގެ ފިރިމީހާ. ހުރިހާ ކަމެއްގަ ވެސް އެހީތެރިވެދޭ. ދާނިޝްގެ ހުރިހާ ކަމެއް ވެސް ވަރަށް ގާތުން ކޮށްދެޔޭ. އެހެންވީމަ އިނގޭ ވަރަށް ބޮޑަށް ދަރިންނަށް އަޅާލައިގެން އުޅޭ ބައްޕައެއްކަން ތީ. އަދި ނިހާޔަށް ވެސް ހަމަ ވަރަށް ހެޔޮ ފިރިއެއްކަން ވެސް އިނގޭތީ. ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން. އަޅުގަނޑަށް ކިރިޔާ ބަދަލެއް އައިސް އަޅުގަނޑުގެ ވައިފަށް އެނގޭނެ. ވަކި އަހާކަށް ވެސް ނުޖެހޭނެ. I can't lie to her because she is، ނިހާ އަޅުގަނޑު ދަސްކޮށްފަ ހުރި ހަމަ ހެޑް ޓު ޓޯ ދޯ މިބުނީ. އަޅުގަނޑަކަށް ހަމަ އެނގޭނެ އެއްކޮށް ދޯ. ސްޓިލް ދޯ ހަމަ ވަރަށް ހިތްވަރުކޮށްގެން ނިހާ އަޅުގަނޑަށް ޗާންސްތަކެއް ދެމުން އަންނާތީ އަޅުގަނޑު ބޭނުން ހަމަ މުޅި ލައިފް އުޖާލާ މަސައްކަތު ކުރެވޭތޯ. ދެން އަޅުގަނޑަށް އަދި އިތުރަށް ނަސޭހަތް، ނިހާގެ އިތުރަށް އަޅުގަނޑަށް ނަސޭހަތް ދޭ އަދި ހުންނާނެ އަޅުގަނޑުގެ ޅިޔަނެއް ދޯ، ދޮންބެ ވަލީދު ދޯ. މި ފަހަރު ވެސް ހަމަ އަޅުގަނޑަށް ވަރަށް ނަސޭހަތް ދީ ބުނި މި ހިތާނުކޮށްފައި ކަންކަން އަހާލަ. އަޝްރާއޭ ދެން ތި އެބައި އެއްކޮށް ހަނދާން ނައްތާލާ. ސަޅިކޮށް ހަމަ ދާށޭ، މިހާރު ވަރަށް ރަނގަޅެއް ނޫންހޭ އިރާދަކުރެއްވިއްޔާ ދޯ. ހަމަ ވަރަށް މަސައްކަތް ކުރަމޭ އެކަމުން ވެސް އަރައިގަންނަން. ދެން ނަމްޒާ ނިހާ ކައިރީގަ ވެސް އަހާލިން ނިހާއޭ، އެހާ ބޮޑު އެހީތެރިކަމަކަށް ބޭނުންވާ ކުއްޖަކު ގޮވައިގެން އުޅުމަކީ ފަސޭހަ ކަމެއް ނޫނޭ. މުޅި މީހާ އެކަމަށް ހުސްވެގެންނޭ ތި ދަރިފުޅުގެ ކަންތައްތައް ތި ދެމަފިރިން ތި ކުރަނީ. އެންމެ ހިތްދަތިވަނީ ދާނިޝްގެ ކަންކަމުގަ ކޮންކަމަކަށް؟ އެންމެ ފިކުރު ކުރެވެނީ ކޮންކަމަކަށް؟ ނިހާ ބައެއްފަހަރު ވިސްނާ ކަންތައްތައް ދެން އަޅުގަނޑު އެއްކަ އަސްލުގަ އެހާ ހިސާބަށް ނިހާ ވާހަކަ ދެއްކީމަ އަޅުގަނޑަށް ކޮންމެސް އެއްޗެއް ކިޔާ އޮޅުވާލަން. ނިހާ ވަރަށް ގިނަ ބުނާނެ. ނިހާ އަޅުގަނޑަށް ކިޔަނީ އަޝޫ އަބަދުވެސް ދޯ. އަޝޫ ދެން ތިމަންނަ ބޭނުމެއް ނޫނޭ ތިމަންނަ ނެތް ދުނިޔެއެއްގަ ދާނިޝް ހުންނާކަށް ދޯ. އޭތި އަސްލު އެހެން ބުނާސް ވަރަށް އުނދަގޫ އަސްލުގެ. މިވަރަށްވެސް އަސްލު ނުދައްކަން ނިހާ ޓިޔާ އަޅުގަނޑު އޭގެ. އަޅުގަނޑު ހިތްވަރު ނުކޮށްފިޔަކަށް ނިހާއަކަށް ނުކުރޭނެ. އަސްލު ނިހާ ސްޓްރޯންގް ކަމެއް ބޭރަށް މީހުންނަށް ފެނުނަސް އަޅުގަނޑަށް އެނގޭ ޝީ ހަމަ ފަޅައިގެން ގޮއްސަކަން ހުންނަނީ ދޯ. ފަތިހު ވާކޭ ފަތިސް ނަމާދު ބަންގި ކުރިން ތެދުވެގެން ގޮއްސަ އުޅެނީ ދެން. I know what she's going through ދޯ. ބުނީ ދާނިޝްގެ ކަންތައްތައް މީހުން ހިތަށް އަރާފާނެ ނިހާޔަށް އަދި އެއަށްވުރެސް ރަނގަޅަށް ބެލޭނެ ދޯ. އެއްވެސް މީހަކަށް ނޭނގޭނެ އެމީހަކު މިކަހަލަ ލައިފެއް އުޅެން ފެށީމަ ނޫނީ. އަސްލު އަޅުގަނޑުމެން ދެމަފިރިންނަކީ ހަމަ މާބޮޑަށް ބަޔަކަށް ޑިޕެންޑްވެގެން ބައެއްގެ އެހީތެރިކަމަށް އެދި އެގޮތަށް އުޅެމުންދާ ބައެއް. އަޅުގަނޑުމެން އަތުގަ އިން އެއްޗަކުން އަޅުގަނޑުމެންނަށް ވީވަރަކުން އަޅުގަނޑުމެން ދަރިން ބަލައިގެން. އަޅުގަނޑަށް ވުރެ ދެ ދަރިންނަށް އަސްލު ނިހާ ސްޕެންޑް ކުރާނެ، ނިހާ ބަލާނެ، ނިހާ ބޭނުންވާނެ އެންމެ ރަނގަޅު އެންމެ މޮޅު އެއްޗިހި، އެންމެ ރަނގަޅު ކާއެއްޗިހި ދޭނެ ދޯ. އެންމެ އަޅުގަނޑު ތިހެން ނަހަދާށޭ، ޖަންކް ފުޑް ނުދޭށޭ ދޯ، އެގޮތަށް ބުނި ސަމާން. ދެން މިހާރެއް ނޫންހޭ ދެވޭނީ ދޯ. ދެން އަސްލު ނިހާގެ އެ ޕޮއިންޓަށް ދާއިރު އަޅުގަނޑު ގޮތް ހުސްވޭ ދޯ. އަހަރެން ދެމީހުން ނެތް ދުނިޔެއެއްގަ ދާނިޝް މިތާގަ ބާއްވާކަށް ބޭނުން ނެތް. އަސްލުގަ އަޅުގަނޑުގެ ފެމިލީ ވަރަށް ބޮޑުވާނެ މި ރަށުގަ ދޯ. ހިއުޖް، އެންމެ ބޮޑު ފެމިލީ. އިނގުރައިދޫގަ ހަމަ އެންމެ ބޮޑު ފެމިލީ. އަޅުގަނޑު މި ޕްރޮގްރާމް މިހާރު ބަލާއިރުގަ ފެންނާނެ ފެމިލީ މެމްބަރސް. އަޅުގަނޑު އެމީހުންނާ ދޭތެރޭ އަސްލުގަ ހިތަކުން ނެތް އެއްވެސް ރުޅިވެރިކަމެއް އެއްވެސް ކަމެއް. އަޅުގަނޑަށް އެނގޭ މާ ބޮޑު އެހީތެރިކަމެއް ވެސް ނުދެވޭނެކަން އެއްވެސް ބަޔަކަށް މިހާރު. އެނެހެން ހަމަ ކިރިޔާ އުޅެވެމުން ދަނީ ވެސް އެދެން އެހީތެރިކަމަކަށް. އަސްލު އިނގޭ ތި ބުނަނީ ކީކޭކަން. އިނގޭ ނިހާގެ ވާހަކައިގަވެސް ބުނި މީހުންގެ ފަރާތުން ބޭނުންވަނީކީ ކޮންމެހެން ފައިސާގެ އެހީތެރިކަމެއް ނޫނޭ. ހިތްހެޔޮކަމާއެކު އަނގައިން ބުނެލާ ހާލު ބަލާލާ ހެދުމެއް. ދެން ނަމްސާ އަސްލު ގަބޫލު ކުރަނީ އާއްމު ދިރިއުޅުމުގަ ވެސް އާއިލާއެއްގެ އެ ގާތްކަން ކޮންމެ މީހަކަށްވެސް މުހިންމު. އަދި މިކަހަލަ ދިރިއުޅުމެއް އުޅޭއިރު އެ ހެޔޮ، އެ ބުނެލާ އެންމެ ހެޔޮ ބަހަކީ ވެސް ވަރަށް ބުރަދަން ހުރި އެއްޗަކަށް ހަގީގަތުގަ ވޭ. ދެން ތި ވާހަކަތައް ކިޔާދޭއިރު އިނގޭ އަސްލު ވަރަށް ބައިވަރު މި ކީކޭ ބުނާނީ، ހިތުގަ ވަރަށް ވޭން އަޅާ ހާލުގަކަން ތި ވާހަކަތައް ތި ކިޔާދެނީ ވަރަށް ހިތްވަރުކޮށްގެންކަން. ދެން އަހަރުމެންނަށް އެބަ ދޮންބެ ހުރިހާ އެންމެންވެސް ލޯބިން ކިޔާ ގޮތުން ވެއްޖާ ދާނިޝް އެބަ ފެނޭ. އެހެންވީމަ އެބަ ކޮންމެސް ވަރަކަށް އިހުސާސް ކުރެވޭ ތި ދެމަފިރިންގެ ދިރިއުޅުމަކީ ކިހާ ތަކްލީފުން ފުރިގެންވާ ދިރިއުޅުމެއްކަން. އަދި އެހެން އަބަދު ނުބުންޏަސް ވެސް. ދެން ތި ދެމަފިރިންގެ ދިރިއުޅުމުގަ ވަރަށް މުހިއްމު މީހެއް ނިހާގެ މަންމަޔަކީ ވެސް. ނިހާގެ މަންމަގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ލިބޭ ވާހަކަ ބުނި. އެހެންވެ ނިހާ މަންމަގެ ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް މި އިންޓަވިއުގެ ތެރެއިން ހިމަނާލާނަން. އޭނާ ވިހައިގެން އައިޖީއެމްއެޗުގަސް 6 މަސް ދުވަސް ވަންދެން އުޅުނީ. ދެން ޑޮކްޓަރުންނަށް ވެސް ވަރަށް ދެއްކިއްޖެ. ދެން ބޭރުގަސް އުޅުނީ 3 މަސް ދުވަސް ވަންދެން ދޯ. ދެން އެމީހުން ވެސް ބުނަނީ ހަމަ ދޭކަށް ނެތޭ، އިތުރު ފަރުވާއެއް ހަމަ ބޭހުންނޭ ދޯ ހައްލު ކުރެވޭނީ. ދެން ވަރަށް ފަހުން މި ދޭތެރެއަސް މާލެ ވެސް ހަމަ ތިން ފަހަރަށް ގޮއްސަ ހިޖާމާ ޖަހާފަ މިހާރު ހިތާނުކޮށްގެން ދެން މިހާރު އައިސް މިއުޅެނީ. ކުރީގަ ހަމަ ކަނދުރާ އެއްގޮތަކަސް ހައްޔަރު ނުލާނެ ދޯ. ދެން މިހާރު ބުނެވޭނެ ހަމަ ވަރަށް ރަނގަޅޭ ކަނދުރާ ވެސް ކުރިޔާ ބަލާ ވަރަށް ހައްޔަރު ލައޭ. ދެން އޭނާ ކުރިން ވަރަށް ހަށިގަނޑު ރީތިކޮށް އިނީ. ދެން އެއްކަލަ ހޮޑު ލީ ލީނުން އޭނާ އިނީ މިހާރު ވަރަށް ބޮޑަށް ކަށިވެފަ. ދެން މިހާރު ކުރީގަ ބުއްފުޅި އެއްޗެހި ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ބޯނެ ދޯ، ހަމަ ވަރަށް ރަނގަޅަށް. މިހާރު އެކަ ބުއްފުޅި އެއްޗެއް ނުބޮއެ، ހަމަ ފުޅިއަށް ފެން އެޅީމަސް ނުބޮއެ. މިހާރު ހަމަ އެނެއް ގޮތަށް ހަމަ ސަމްސަލުން ތަށީގަ ދޭން ޖެހެނީ ކިއްޔޭ. ދެން މިހާރު ޔޯގަޓު، ސީރިއަލް އެކަހަލަ ދޮންކެޔޮ އެކަހަލަ ފާޑު ފާޑު އެއްޗެހި އޭނަ ވެސް ކާންދެނީ. ދާނިޝް ކޮއްކެކީ މި ދެން އަޅުން މި ކިޔާ ގޮތުން ދެން ދޮންބެ ކިޔަނީ ދާނިޝްއަށް. ދާނިޝްއާއެކު ވެސް ވަރަށް ގިނަ ވަގުތު ހޭދަކުރެވި މި ދެން ދައްތަ ދެން ވަރަށް ދޮންބެ ކަންތަކުގަ ހަމަ ވަރަށް ރަނގަޅަށް މި އޭނަ ކަންކަން ކޮށްދީ، ހުރިހާ ކަމެއްގަ ވަރަށް ރަނގަޅަށް އުޅޭނެ. މި އޭނަގެ ކަންކަން މި އެއްވެސް ކަމެއް އަތުން ދޫވެގެނެއް ނުދާނެ. ވަރަށް ރަނގަޅަށް، ހަމަ ވަރަށް ރަނގަޅަށް ބަލަހައްޓަމުން ދައްތަ އުޅޭނީ. ދެން ދާނިޝް މި ދޮންބެއަކީ އަޅުން މި ވަރަށް ގިނައިން މި އެއްކޮށް އުޅެވި، އަޅުން ވަރަށް ލޯބިވާ ކުއްޖެއް ދޮންބެއަކީ އަސްލު ހަގީގަތުގަ. ދެން ވަރަށް ދެރަވޭ އަސްލު ދޮންބެ އެ އުޅޭ ގޮތް ފެނުނީމަ އާއްމުކޮށް މި މަގުމަތިން މި ސްކޫލް ކުދިންނާ މި އެ އުމުރުގެ ކުދިން އެ އުޅޭ ގޮތް ފެނުނީމަ އަސްލު ވަރަށް ދެރަވޭ ހަގީގަތުގަ. ދެން އަޅުން ވަރަށް ނަމާދު ކޮށްފަ ވެސް ވަރަށް ދުޢާ ކުރަން ހަމަ މި އޭނަ ހަމަ ރަނގަޅު ގޮތްގޮތް ހަމަ ވޭތޯ، ހަމަ މި މިހާރަށް ވުރެސް ބޮޑަށް ރަނގަޅު ގޮތްގޮތް ވޭތޯ ވަރަށް ދުޢާ ވެސް ކުރަން ހަމަ. ދެން އަޅުން ވަރަށް ލޯބިވާ ކުއްޖެއް އެއީ. މަގޭ އަދުގެ ހާލަތު. ޝޯގެ މިހާ ހިސާބުން މި ބައްދަލުކޮށްލަނީ މުޅި އާއިލާ އެއްކޮށް، އައިޝްކާޔާ، ދާނިޝާ، ނިހާޔާ އަޝްރަފާ. ދެން ދާނިޝާ އައިޝްކާޔާ އުމުރުގެ ތަފާތު މިހިރީ ގާތްގަނޑަކަށް 3 އަހަރު ވަރު. ދެން އަހާލާ ހިތްވޭ އަސްލު މި ދެ ކުދިންގެ ގުޅުން ކިހިނެއްތޯ؟ އައިޝްކާޔާ ދާނިޝާ އޮންނަނީ ކޮންކަހަލަ ގުޅުމެއްތޯ؟ ވަރަށް ކްލޯސް ބޮންޑެއް އޮންނަނީ. އައިޝްކާ އެންމެ ކުޑައިރު މިސާލަކަށް ގްރޭޑް މި ހިނގާ ބިނގާވެ އުޅެން ފެށި ހަމަ ސްކޫލުން ވެސް ހަމަ ނާދެވިގެން އޮންނާނެ. އަންނަ ގޮތަށް ހަމަ ދޮންބެ އުނގަށްލައިގެން ދެން ވަރަށް ރީތި ލަވައެއް ކިޔާނެ. އޭރު ދޮންބެ ލިބޯ، ދޮންބެ ލިބޯ ކިޔާ ފިރުމާ ދޯ. ވަރަށް ބޮޑަށް މިސްވެފަ އޮންނާނެ އައިޝްކާ ގެޔަށް އަންނައިރު. މިހާރު ވެސް. އައިޝްކާ އެއްވެސް ވަރަކަށް އެހީތެރިވެދީ ހަދާތަ؟ ވަރަށް ބޮޑަށް. ބޭސް ވެސް ދޭން އުޅޭނެ. ހަމަ އަމިއްލައަކަށް އަޅައިގެން ފެން ވެސް ދޭން އުޅޭނެ، ކާން ވެސް ދޭން އުޅޭނެ. ދެން ދޮންބެ ރީތި ވެސް ކުރަން ނިކަން ބޭނުންވާނެ. ރީތި ވެސް ކުރާނެ. ދެން ދޮންބެ މި ފިޓު ޖެހުނަސް ހަމަ މަންމަ ހަދާހެން ހަދާނެ. ފެންނާނެތާ ދޯ؟ ބޮލުގަ ފިރުމާލާފަ، މޭގަ ފިރުމާލާފަ. ވަރަށް ކުޑައިރު އޭނަ ފޯނު ވެސް ގުޅަން ފެށި. އަޅުގަނޑު މި މަސައްކަތުގެ ބޭރުގަ އުޅޭއިރު ވެސް ނިހާ ދާނެ މިސްކިތަށް ގިނަ ގޭގަ ފޯނު ބާއްވާލާ. ކަމެއް ޖެހިދާނެތީ. އައިޝްކާ ގުޅާ ބައްޕި ދޮންބެ އޮވޭތީ ހީސްލައިފަ. ބައްޕި ދޮންބެ އޮވޭތީ ޕުއްޕުލައިފަ. ހަމަ ބުނާ ވަރަށް ކުޑައިރު ފަށައިފި ބައިތޯ ދެން. އެހެންމަ ވަރަށް ގާތް ގުޅުމެކޭ މި ދެކުދިންގެ މި އޮންނަނީ. ދޯ ވަރަށް ގުޅިގެންނޭ މި ދެކުދިން މި އުޅެނީ. ވަރަށް ލޯބިވެޔޭ އައިޝްކާ، އައިޝްކާ ދޮންބެ ދެކެ. ދެން އައިޝްކާ ބުނެދީފާނަންތަ އައިޝްކާ ކިހާ މުހިއްމު މީހެއް ދޮންބެ މި؟ ކިހާ ލޯބިވޭ ދޮންބެ ދެކެ އަޅެ ކިޔާދީ. ދޮންބެ ދެކެ ވަރަށް ލޯބިވޭ. އައިޝްކާ އެންމެ ބޭނުން ވަނީ ދޮންބެއަށް ކޮން ކަންތައްތަކެއް ކޮށްދޭން؟ ރީތިކޮށް ކާންދޭން ކުރާ ކަންތައް. ދޮންބެ ބަލި ރަނގަޅުވުން ދަރިފުޅު. ދެން އައިޝްކާއަށް ދޮންބެ އެންމެ ހާއްސަ ވަނީ ކޮން ގޮތަކަށް ކީއްވެގެން؟ ދޮންބެގެ ބާތްޑޭ އަންނައިރު އައިޝްކާ ވަރަށް ދުރާލާ ތައްޔާރުވާނެ. ދޮންބެއަށް ބޭނުންވޭ ހުރިހާ އެންމެންގެ ލޯބި. ދޮންބެއަށް ބޭނުންވޭ ހުރިހާ ކުދިންގެ ލޯބި ވެސް ދޯ؟ ވަރަށް އުފާވެއްޖެ އައިޝްކާޔާ ބައްދަލުވީމަ. އިނގޭ؟ ދެން މާޝާﷲ ވަރަށް ލޯބި ފެމިލީއެއް، ވަރަށް ލޯބި އާއިލާއެއް ގޮތަށް ނަމްޒާތީ އާއިލާ ފެންނަނީ. އުއްމީދު ކުރަން ހަމަ އިރާދަ ކުރެއްވިޔާ ދާނިޝަށް ވެސް ލުއި ގޮތްތަކެއް، ފަސޭހަ ގޮތްތަކެއް ކުރިއަށް އޮތްތާނގަ ފެންނާނެ ކަމަށް. އަދި ތި އާއިލާއަށް ވެސް ހަމަ ލުއި ފަސޭހަތަކެއް ދާނިޝް ގޮވައިގެން އުޅެން ފަސޭހަ ގޮތްތަކެއް މެދުވެރިވާނެ ކަމަށް. ތި އެންމެންގެ ގުޅުން ތިގޮތަށް އަބަދުވެސް ހަމަ ލެހެއްޓެވުން އެދި ދުޢާ ކުރަން. ނިންމާލުމުގެ ކުރިން ވަކި ފާހަގަކޮށްލަން ބޭނުންވާ ހާއްސަ ކަމެއް އެބައޮތްތަ؟ ދެން އަޅުގަނޑުގެ މި ދަރިފުޅު، ކުޑަ ދަރިފުޅު ދޭތެރޭގަ ދެން ވަރަށް ނޯޓިސްވި ކަމެއް ހިއްސާކޮށްލާނަން. މި ދޮންބެ، ދާނިޝް ވެސް އޮތީ ކޮޓަރީގަ، ބެޑުގަ. ދެން މި އައިޝްކާއާ އައިޝްކާގެ މި ފްރެންޑަކަށް ރައްޓެހި ކުއްޖެއް ވަރަށް ކްލޯސްކޮށް އުޅޭ. މި ދެކުދިން މި ތިބީ މި ބެޑުގަ، ދާނިޝް ބެޑުގަ ކުޅެން ވެގެން. ދެން އައިޝްކާ މި ބުނާ އަޑު އިވެނީ، އައިޝްކާގެ އަނެއް ބެސްޓީ ކައިރީގަ މި ބުނަނީ ދޮންބެ އަތަށް ބަލައްޗޯ. ދެން އަޅުގަނޑު ވެސް ކޮޓަރީގަ ހުރި ގަޑިއެއްގަ ދޮންބެ އަތަށް ބަލައްޗޯ، ދޮންބެ އަތަށް ނާރައްޗޯ. ދެން އެ ދުވަހު އަޅުގަނޑު ވަރަށް ހިތަށް އެރި ދޯ؟ ވަރަށް ބަލައޭ. އާދެ. މި ދަރިފުޅާ ދޭތެރޭގަ. އާދެ. އައިޝްކާ ބޭބެއަށް ވަރަށް އަޅާލައޭ. އާދެ. ދެން އަޅުގަނޑު އަދި މި ތަންކޮޅު ކުޑައިރުގަ، އައިޝްކާ ތަންކޮޅު ކުޑައިރުގަ މި ވަރަށް ބާރަށް ފައި މިހެން، ދޮންބެ ވަރަށް ބާރަށް ފައި މިހެން އެކަލަ މި ކުއްލިއަކަށް އެއްލާނެ. ދެން އެއްލި ގަޑީގަ ކުރިމަތީގަ އިނީމަ އައިޝްކާގެ ފައެއް ނޫން، އަތް ލޯމަތީގަ ޖެހުނީ. ދެން އެގަޑީގަ އެކަ ވަރަށް ތަދުވާނެކަން ވެސް އިނގޭ. ދެން އެގަޑީގަ އައިޝްކާ ވެސް ހުރީ ތަންކޮޅެއް ރުޅިގަދަވެފަ، ދޮންބެ ދެކެ ވެސް ހިތްހަމަ ނުޖެހިފަ. ދެން އަޅުގަނޑު މި ބުނި ވިސްނާދިނިން ދޮންބެއަކަށް ނޭނގޭނެ، ދޮންބެއަކީ އަނެއް، ދޮންބެއަކަށް ނޭނގޭނެ ކޮއްކޮއަށް ތަދުވިޔަކަސް. ދޮންބެ ގަސްތުގަ ނުކުރާނެ އެކަހަލަ ކަމެއް. އޭގެ ފަހުން މާޝާﷲ. ދުވަހަކު ވެސް އެކަހަލަ ހިތްހަމަ ނުޖެހުމެއް ވެސް ނުވޭ. އާދެ، ވަރަށް ގަބޫލު ކުރޭ. ވަރަށް ލޯބިވޭ. ނިންމާލަމުން ކީކޭ ބުނެލަން ބޭނުމޭ؟ އަޅުގަނޑު ހައްކި، އަޅުގަނޑު ކުޑަ ދަރިފުޅު ދޯ އެއްވެސް ޝަކުވާއެއް ނުކުރާނެ. މިސާލަކަށް އަޅުގަނޑު މާލެ ގޮސް މި އުޅޭ އިރުވެސް އައިޝްކާ ކޮޓަރީގަ ބަހައްޓަން ދާން ޖެހޭ، މަންމަ ކައިރި ބަހައްޓަން ދާން ގޮސް ވަރަށް ގިނައި ވަގުތު ހޭދަ ކުރަން ޖެހޭ ދާނިޝް ގޮވައިގެން ހޮސްޕިޓަލް. ދުވަހަކު ޝަކުވާއެއް ނުކުރާ. ގުޅާވެސް ނުލާނެ ހަމަ އެގޮތަށް ދެން. މިފަހަރު ހިތާނު ކުރަން ދިޔަސް އެއޮއް ފަތިހާ ހޭލައިގެން ހަމަ އެންމެ އަވަހަށް ތައްޔާރުވެގެން ގޮސް ދާނިޝް ހިތާނުކޮށް ނިމެންދެން ހިތާގަ ހަމަ ޓަޔަޑް ކަމެއް ނެތި. އޭގެ ކުރީ ރޭވެސް ނުނިދާ ތައްޔާރުވުމަށް އެކި ކަންކަން ކޮށް ވަރަށް ޓަޔަޑް ވެފަކަން ވެސް އިނގޭ. އެކަމަ ހަމަ ގިވް އަޕް ނުކުރާ ހަމަ ހޭލާ ހުއްޓި ދޯ ހިތާނުކޮށް ނިމި ގެޔަށް ގެންދަން ވަންދެން ވެސް. މާޝާﷲ، އެހެންވީމަ ވަރަށް އަޅުގަނޑު އަދި އެބައިން އެއްޗެއް ބުނެލަން އަސްލުގަ. ވަރަށް އަޅުގަނޑު ކެތް ކޮށްފަ އިންނަ ކަމެއް އެއީ މި ސޮސައިޓީ، ޕަބްލިކް ދޯ. މީހުން އިންސާނަކު ވެސް ކުރާނެ ދޯ. އެކަމު އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ފެމިލީ މިހާ ހިސާބަށް މިހާރު އަޅުގަނޑު ނުހުންނާނެ އަޅުގަނޑު އެނގިގެން އިރާދަކުރެއްވިއްޔާ މީހަކަށް ގެއްލުން ދީގެން ދުވަހަކުވެސް އުޅެފައެއް. އިރާދަކުރެއްވިއްޔާ މި ބަލަނީ އިންސާނު ކޮންމެ މީހަކާ ދޭތެރޭވެސް ހިތްހެޔޮކޮށް އުޅެވޭތޯ ދޯ. އަޅުގަނޑު މި ބުނަން މި ބުނަނީ އަސްލު އަޅުގަނޑުމެން ކުޑަކުޑަ ފެމިލީއެކޭ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު މި ބަލަނީ ދާނިޝްއަށް ދޯ، ދާނިޝްއާ މި ދަރިފުޅާ ގޮވައިގެން ވާހަކަ އަޅުގަނޑު އުޅޭ. ދެން އަޅުގަނޑުމެންނަށް ހަމައެކަނި އަޅުގަނޑުމެން ހުރީ އަޅުގަނޑު މަންމަ، ނިހާގެ މަންމަގެ ސަޕޯޓް ދޯ. ނިހާގެ މަންމަ ވާހަކައަކީ އަޅުގަނޑުމެން ނެތްނަމަ އަޅުގަނޑު ވަރަށް ދަތި ހާލު އުޅޭނެ ދެމީހުން ވެސް. ނިހާ އައިޝްކާ މިހާވަރު ވީއިރުވެސް އައިޝްކާ ގިނައިން ކައިބޮއެ ހަދާފަވެސް ހުންނާނެ ހަމަ މާމަ އެއްކޮށް. މާމަ އިޒް އެވްރީތިން އައިޝްކާ ވަކި. ނިހާ އުޅެނީ ވަޒީފާގަ، އަޅުގަނޑުވެސް ބޭރުގަ ގިނަ ވަގުތު ދެން މާމަ ތާ ހުންނާނެ ދޯ. އެހެންވީމަ އަސްލު ބުނަން ތި އުޅުނީ؟ ބުނަން އަސްލުގަ މި އުޅޭ އެއްޗަކީ ޕަބްލިކް އަސްލު ނުދެކޭށޭ، ޖަޖް ނުކުރާށޭ ގޮތަށް ދޯ. މީހެއްގެ މާޒީން މީހަކާ ދޭތެރޭގަ ގޮތް ނުނިންމާށޭ. އިންސާނުންނަށް ކުށްވެސް ކުރެވެޔޭ. ކުރެވޭ. ދެން އެމީހުން އެނބުރި މުޖްތަމަޢަށް އައިސް އެކަންކަން ރަނގަޅުކުރަން މަސައްކަތްވެސް ކުރޭ، އެކަންވެސް ބަލައިގަންނާށޭ ދޯ. ދެން އަޅުގަނޑުމެން އުމުރު ދުވަހަށް ނާޅުވާށޭ ދޯ. ލައްބަ، އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑު އޯކޭ ކޮންމެ އެއްޗެކޭ. އެކަމް މި ބުނާ އެއްޗަކީ އަޅުގަނޑުމެން ދަރިންނާ ދޭތެރޭ އަޅުގަނޑުމެން އުއްމީދު ކުޑައެއް ނުކުރަމޭ. ދާނިޝްއަކީ އަޅުގަނޑުމެންނަކަށް މަރުވެފަ ހުރި ކުއްޖެއް ނޫނޭ. ބަލި ކުއްޖެއް ވެސް ނޫނޭ. އަޅުގަނޑުމެންގެ ހަމަ ނޫރު އެއީ ދޯ. އަޅުގަނޑުމެން ވަރަށް ހެޕީ. އަޅުގަނޑުމެން ސަކަރާތްވެސް ޖަހާ މަޖާވެސް ކުރަން ދޯ ދޫނި. ހަމަ ވަރަށް ހެޕީކޮށް އަޅުގަނޑުމެން އުޅެނީ. ސޯ ލެޓް އަސް ބީ އޭ ދޯ، އަޅުގަނޑުމެން ދޫކޮށްލާށޭ އެގޮތަށް ދޯ. އެކަހަލަ ހާޓްވާ ކަހަލަ އެއްޗެއް. ނުކުރާށޭ. ތިމަންނަމެންނަކީ، ތިމަންނާގެ ދަރިފުޅަކީ ބަލި ކުއްޖެކޭ. އޭނަ ސަވައިވްއެއް ނުވާނެ. އެއްވެސް ކަމެއް މަދު ކުއްޖެއް ގޮތަށް ނުދެކޭށޭ ދޯ. އެއީ ދޯ ތި ބުނާ އެއްޗެއް. ހާދަ އުފާވެއްޖެ ވާހަކަ ދައްކާލެވުނީމަ. އަބަދުވެސް ތި އާއިލާއަށް އުފާވެރިކަމަށް އެދެން. ތެންކް ޔޫ ނަޒްހާ. ދާނިޝްއަށް ކޮންމެ ދުވަހަކު ބޭނުންވާ ބައެއް ޒަރޫރީ ތަކެތި އެއް އަހަރު ދުވަހަށް ފުދޭނެ މިންވަރަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް އެސިސްޓެޑް ލިވިންއިން ހަދިޔާ ކުރެއްވިކަން އުފަލާއެކު ފާހަގަކުރަން. ލޯތްބާ، އަޅާލުމާ، އޯގާތެރިކަމާ އެހީތެރިކަމަކީ ގެއްލިދާނެ އެއްޗެއް ނޫން. ދާނިޝްގެ އާއިލާއަށް އެހީތެރިވެދެއްވަން ތި އެންމެ ބޭފުޅުންނަށް ވެސް އެ ފުރުސަތު އެބައޮތް. މިހާރު ޓީވީ ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވަނީ ދާނިޝްގެ މަންމަ ނިހާމާގެ އެކައުންޓް ނަމްބަރ. ވެދެއްވާ ކޮންމެ އެހީތެރިކަމަކީ ވެސް އެ އާއިލާއަށް ވަރަށް ބޮޑު އެއްޗަކަށް ވާނެ. ބަދަލުވާން އެދޭތީ، މިހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ ހާލަތު. މިރޭ ތިބޭފުޅުންނާ މި ހިއްސާކުރީ ދާނިޝްގެ ވާހަކަ. ދާނިޝްގެ ހާލަތު ސިފަކުރެވިގެން ދިޔައިރު، ސިފަވެގެން ދިޔައީ މަންމައެއްގެ އޯގާތެރިކަން، ކެތްތެރިކަން، ބައްޕައެއްގެ ކުލުނު، އަދި ތަކްލީފްތަކާ އެކުގަވެސް އާއިލާއަކުން އުޅެމުންދާ ގޮތުގެ ވާހަކަ. މީގެން ކޮންމެ ވާހަކަޔަކީ ވެސް އެތައް ބައެއްގެ ދިރިއުޅުމުގެ ހާލަތު ސިފަވެގެން ދާ ކަހަލަ ވާހަކައެއް. އުއްމީދަކީ އަހަރުމެން ކޮންމެ މީހަކީ ވެސް އެކުވެރިންނާ، އަވަށްޓެރިންނާ، އާއިލާ މީހުންނަށް އޯގާތެރިކަމާއެކު ހާލު ބަލާލާ، އެމީހުންނާ ގާތް ގުޅުމެއް ބާއްވަން މަސައްކަތް ކުރާ ބަޔަކަށްވުން. މިރޭގެ މި ޝޯ ޝައުގުވެރިކަމާއެކު ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވެސް ޝުކުރިއްޔާ. އަންނަ ހަފްތާގަ ވެސް މިފަދަ އެހެން ވާހަކައެއް، އެހެން ހާލަތެއް ގެނެސްދިނުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. ބަދަލުވާން އެދޭތީ، މިހިތް އެދި ބުނާތީ، ދުލުން ކިޔާދެވޭތޯ މި ބަލަނީ މަގޭ އަދުގެ.